Namaste parents and friends. Welcome to Phonics Mom channel. లాస్ట్ వీడియోలో సెకండ్ సెట్ ఆఫ్ లెటర్స్ నేర్చుకున్నాం కదా. ఈ వీడియోలో థర్డ్ సెట్ ఆఫ్ లెటర్స్ నేర్చుకుందాం. ఫస్ట్ వన్ కే. కే ఏం సౌండ్ చేస్తుందంటే క. లైక్ కిక్కింగ్లో క యాక్షన్ చూపించవచ్చు. క క. కైట్, కింగ్, కిడ్. నెక్స్ట్ లెటర్ ఎల్. ఎల్ ఎలా అంటే లాలీపాప్ని ఎలాగ తింటామో అలాగ. మన టంగ్ టీత్ వెనకాల రావాలి. లెగ్, లాగ్, లెట్యూస్. నెక్స్ట్ లెటర్ ఎం. ఎం ఎలా సౌండ్ చేస్తుందంటే మన పిల్లలకి మనం ఎమ్మె ఫుడ్ ఇచ్చినప్పుడు ఎలా అంటారు, సో అలాగా. ఎం సేస్ monkey, moon, mango. Next letter N. N says nose చూపిస్తూ మన టంగ్ టీత్ దగ్గర ఉండాలి. నెక్, నెట్, నర్స్. నెక్స్ట్ లెటర్ వచ్చి ఓ. ఓ ఎలా అంటే మనం సర్ప్రైజ్ అయినప్పుడు లాగా. సో ద మౌత్ కూడా రౌండ్ షేప్, ఓ షేప్లో రావాలి. ఆ కాదు, ఆరెంజ్, ఆనియన్, ఆస్ట్రిచ్. నెక్స్ట్ లెటర్ ఇస్ పి. పి ఎలా అంటే ఇప్పుడు ఒక బబుల్స్ ఉన్నాయనుకోండి, వాటిని బ్రేక్ చేసేటప్పుడు వచ్చే సౌండ్ ప ప ప ప ప. పెన్, ప్యారెట్, పీస్. మళ్ళీ నెక్స్ట్ సెట్ ఆఫ్ లెటర్ సౌండ్స్తో నెక్స్ట్ వీడియోలో కలుద్దాం. బాయ్.